ভাবি, ও কিতা করলা? কিতা ঝাড়ু দিলায় তুমি? ইনো ময়লা আইলো কই তুমি? উমাই, আরে আমরা তুমারে জিকাইছি, তুমি আমরারে কইতে, ইনো ময়লা কই থাকি আইলো? তুমি নু ঝাড়ু দিয়া গেলায়। তুমরা ফালাইছো। আমরা ফালাইছি, আমরা ফালাইছি। তুমার দুই চউখর সামনে আমরা দুইগুনো সিঁড়িত বনো আছলাম। তুমি দেখছো না আমরা তো ময়লা আছে নি? আছে নি? আমরা উঠে গেলামও কোন সময়, ফালাইলামও কোন সময়। সব প্রত্যেকটা সময় তুমি কাম করতে পারো না, বাদে আমরা দুই গ্রুপে দুজন। ওখানে এই কিতা লাগাইছো তুমি বাড়ির মাঝে? হ্যাঁ? আচ্ছা, তুমরা যদি না ফালাও, তে ইনো ময়লা আইলো কই তনে? কও চাইন, আসমান তনে কিতা পড়ছে নি? আসমান থাকি কেনে পড়তো? তুমি ঠিক মতো ঝাড়ু দিতে পাররায় না, হখান কইতে পাররায় না, না নি, অখন কইরা আসমান থাকি পড়ি গেছে। এই, তুই কিছু মাতস না দেখি? তাইন যে সুফা কররান, নিজে ভালা করি ফুটতে পারে না, আমরার ফুটুস দিবে। কাম পার গেলে সুফা আছে, বাপ রে বাপ। হুনো, তুমরা সব সময় আমার লগে যাচিয়া যাচিয়া লাগো, কিতার লাগি? ও সোনার মাই, কই আমরা যাচিয়া বাইর করাত যাই? আমরা কিতা খাইয়া দাইয়া কুনু কাম নাই নি? বাপ রে বাপ, কুন্তা অইলো খালি আমরার দোষ, কুন্তা অইলো খালি আমরার দোষ। আম্মা, ও আম্মা, কই গেলে? জলদি বারইয়াও। কিতা অইছে? তোমার ফুয়া কিতা লাগাইছে? বাপ রে, বাড়ি ঘর আর টিকা যাইতো নায়। কিতা অইছে গো বৌমা? বাড়ি এখান ঝাড়ু দিরায় না, তোমার বাড়ি মাথাত তুলি ফালাইছো কিতার লাগি? আম্মা, আমি উঠান ফুররাম, তারা করি দিয়া কতখান বাধা ফালাই দিছইন। কউক্কা চাইন, তারা ঠিক করছইন নি? কিতা গো? বেটিতে কিতা কইন? হাছাউ তুমরা বাধা ফালাইছো নি? বিশ্বাস করো, আম্মা, আল্লার কসম আম্মা, আমি বাধা ফালাইছি না। আমি কিতা, তাই তো ফালাইছে না। আমরা দুইগু সিঁড়িত বনো আছলাম, আমরা বাধা কুন সময় ফালাইতাম? আন্দু মিছা মাতরা তুমার ফুয়ার বউয়ে। এনে মিছি, তুই মাতস না, আমরার দুষাইও। আফা, আমি আর কিতা কইতাম? তুমি যেখান কইরায় অখান তো হাছা। কিতা গো বৌমা, আমার দুইও ফুড়ি কিতা মিছা মাতের নি? সংসারে একটা মাইর লাগাইতে চাইরায় না নি? বিশ্বাস করো আম্মা, ও দেখো আমি বাধা কুয়াই দলে উঠছে, ও তারা ইগুন তারা ফালাইছে। চউখে কম দেখে আম্মা। ঝাড়ু দিতে পারে না, আমরার লগে দুষ, প্রত্যেকটা সময় দুষ করে। অলিমা। ও দেখো, এক কাম শেষ অইতে নাই, তো আরেক কামের লাগি হাজির। ইয়া আল্লাহ, আম্মা, তুমার সামনে ঝাড়ু উঠে আমারে ফালাইয়া গেছে। কত বড় বেয়াদব। ছি আম্মা, তুমি কিচ্ছু মাতলায় না। মাতমু, সময় আইলে তো ঠিকউ মাতমু। আমি কিতা এমনে ছাড়ি দিমু নি মনো করছো? কুন সময় আর মাততায় গো মাই? কুন সময়? অইছে গো মাই, সুফা কমাইয়া করো। হাছা করি কও চাইন, বাধা কে ফালাইছে? আম্মা, আমরা ফালাইছি, আস্তে মাতো কইবা। তুমরা আস্তে মাতো, তোর বাপে আর ভাইয়ে হুনলে আমারে জবো করি লিবো। আচ্ছা আম্মা, গুসা করি না, গুসা করি না, আচ্ছা আমি দিরাম ঝাড়ু। কইতে আইলাও, বাড়ি যাইতাম। আল্লাহ মাবুদ। কিতা অইছে? কিতার লাগি ডাকরায়? একটা জিনিস বুঝলাম, তুমি কই আছলায়? আমি ঘুমো আছলাম। ঘুমো আছলায়? বেডরুম তো ঘুমো কই আছলায়? উঠানো। উঠানো ঘুমো আছলায়? অয়। তুমার কিতা মাথাত দোষ ধরছে? ই জিলা তুমরা, অবায় একজন ডাকরা, হবায় একজন ডাকরা, মাথাত দোষ না ধরে কিতা উপায় আছে নি? কও চাইন। ই কিতা কও? একজনে অবায় ডাকরা, একজনে হবায় ডাকরা। ডাকতো দিলাম আমি। আচ্ছা, উঠানো তুমি কিতা কররায়? উঠানো তো আমি নাচাত আছলাম। নাচাত থাকবায় না নি? আছো তো রঙ্গে, কথা কইরা ঢঙ্গে। অয়, আমি তো রঙ্গে আছি। উঠান মনে এক 20 বার ঝাড়ু দিয়া আরছি। এক বায়দি ফুরি, আরেক বায়দি বাধা। আরেক বায়দি ফুরি, আরেক বায়দি বাধা। ই কিতা কও? তুমি যতটা কাম করো, তুমি যতটা কাম করো, ঘর মুছলে কও, ঘর মুছিয়া গেলে কে ময়লা করিলায়। উঠান হুরলে কও, কে করে তুমার আবার ময়লা করিলায়। তা জিনে করে নি? না তুমি ঠিক মতো ঝাড়ু দেও না? হুনো, আমার দোষ দেখা লাগতো না। তুমি ডাকছো কিতার লাগি অখন কও? ডাকছি কিতার লাগি পরে কইমু নে। তুমি উঠানো কিতা করাত আছলা, অখান কও আগে আমারে। কইলাম তো আমি ঝাড়ু দিয়া গেলাম, আবার করি দিছে এদিকে বাধা কতখান। এনে কিন্তু আমি ফালাই আইছি না, আমার ঝাড়ু দেওয়া অইছে না। বুঝছি, তুমার ইতা নিয়াজারি মাত হুনিয়া আমার কুনু লাভ নাই। অখন তুমি আমারে নুডলস বানাইয়া দেও। বুঝলাম না, অখন তুমি কুন টাইমে নুডলস খাইতায়? ইবায়দি হাইঞ্জা অই যার, আবার উঠানও ফুরা লাগবো। এখন পর্যন্ত আমার উঠান পুরাপুরি ফুরছি না। আচ্ছা, বাড়ির কিতা সকল কাম কাজ তুমার একলা করা লাগে? আর বাড়িত মানুষ নাই? বাড়িত আছইন তো, হকলেউ তো বাড়িত আছইন। তারা কিতা কামো আত দিবা নি? হকল কামো আত দিবা নায়। তুমি একলা সকল কাম করো নি? আচ্ছা, বাদ দেও। অখন উঠান ঝাড়ু দেওয়া বাদ দেও। তা কালকে সকালে করবায় নে, আগে আমারে নুডলস বানাই দেও। এরে, অখন যদি আমি নুডলস বানানি চাই, তে আম্মায় আমারে বকবা। আগে আমি উঠান ফুরি আই। আল্লাহ, বকতা নায়, আমার কথা কইও। আমি কইলাম না তুমার বাড়িয়ে যাইতাম, তুমি আগে আমারে নুডলস দেও। ইয়া আল্লাহ, আমার অইছে যত জ্বালা। কার কথা তুলে কার কথা হুনতাম। বাড়ির হকল কাজও করা লাগে, আবার হকলর ফরমাইশও আমার হুনা লাগে। ও তো ওবায়দি তাইনও ডাকরা। আচ্ছা, আমি আইরাম হুনিয়া। আচ্ছা, হুনিয়া, হুনিয়া আমারে নুডলস বানাই দেও। কিতা যে করতাম, একটা মানষে সাথও দেয় না। তেরা ভাই, আমার বাড়িত বেড়ে একটা লাগি গেছে। আমার বউয়ে নানি চা বানানিত আত জ্বালাই গেছে। অখন তো আমি আইতাম পারতাম না। আপনে জিন্দাবাজার একটু থাকউক্কা, আমি বাদে আইরাম। আইয়া খাওয়াইমু তো ভাই কইরাম। খাওয়াইমু নে। আচ্ছা, আমার একটু দেরি অইবো, বুঝছইন নি? আপনার অন্য কুনু কাম কাজ থাকলে সারউক্কা। আচ্ছা ভাই, যত তাড়াতাড়ি সম্ভব আইবা। ওই বিমনর বউ কইব? দেখো চাই, বাড়িত বর বড়া মা। সন্ধ্যা অই গেছে, সন্ধ্যা অই গেছে, চা এক ফুটা দিতায় নি না দিতায় না, ওটাও কইয়া দেওয়া লাগে। ডাইক্কা মিলে না মানুষ। দেখরায় নি বা। দরকার। আমারে ডাকছইন নি আপনে? ওই, ও, ঘরো তুমি কিতা করো? ও, তুরা কাম করতে আছলাম। কিতা? কিতার তুরা কাম করো? ও, তাইন নুডলস খাইতে আছলা, ও নুডলস বানাইয়া দিছি। তান আরো কততা জানে চাই। কততা জানে চাইব, নুডলস চাইব, লাচ্ছি, সেমাই, কততা তাইন খাইতা জানে চাই। আপনার ফুয়ায় কইরা নুডলস খাইতা, ও নুডলস বানাইয়া দিতাম। তান আরো কততা জানে চাইব। নুডলস জানে চাইব, লাচ্ছি, সেমাই, কততা তান জানে চাই। আচ্ছা, নুডলস খাবাও আর নাইলে তুমি কুরমা ফুলাও খাবাইলা। ইতা পরে করো। আগে আমারে চা দেও। অখন চা বানাইয়া দিতাম। আমার তো কত কাম পড়িয়া রইছে। আপনে এক কাম করইন না, ছোট আফা না বড় আফারে কউক্কা, আপনারে এক কাপ চা দেওয়ার লাগি। ও দুইজন মানুষর নাম যে কইলা, ও দুইজন মানুষ সাইবস্তর মানুষ নি? তোমার বিবেক বিবেচনা কুনানো? ও যে দুইটা মানুষর কথা কইলা, ইগুন মানুষর খাতারো পড়ে। ইতারে যদি চা বানানিত ফাটাই, আমার গ্যাসর চুলা খানা খানা আস্তা বিল্ডিং উল্ডিং জ্বালাই দিব, আগুন ধরাই দুইটা মানুষে। আর সবতার পরে অইলো গিয়া ইতার আতর চা মজা নাই, ইতা চা বালা করি বানাইতো পারে। ওই তো লিগা দিলাইবো বেশি আর নাইলে কম। তোমার আতর চা মজা অয়, তুমি এক কাপ চা বানাই লইয়া আইও। আচ্ছা, তে কি জাত চা দিতাম? গুমর হালকা ভাব আছে, রং চা তো। জি আচ্ছা, চা দিমুনে। আগে লুডুস খাইলাউক্কা, বাদে চা খাইবানে। উহু, উহু। ইতা লুডুস বুডুস ইতা না। ইতা জিরোর লাখান কিলা ফেসাইল ফেসাইল। ইতা আমি খাইতাম অইতাম সে পাই। আমারে চা দেও, তুমরা তুমরার যে চা তা খাও। আচ্ছা, দিরাম আমি। আচ্ছা। এরে, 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 উঠো, উঠো। জি। তুমি কিতা বিরক্ত অইয়া কইরায় নি? জি না, জি না, ইনো বিরক্ত অওয়ার কিতা আছে? তোমার মুখেদি চাইতে যেমন লাগে তুমি বিরক্ত, বিরক্ত। বিরক্ত অইলে নাই, কাম নাই, বাদ দিলে আমি দোকানো গিয়া খাই। জি না, আমি দিরাম, আপনে বউক্কা। বিরক্ত অইতো নানি? বিরক্ত অইতো নানি, বাসু না। গরিব ঘরর ফুরি। গরিব ঘরর ফুরি যদি বড়লোক ঘরর বউ অয়, ইগু বউ অয় না। ইগু অই যায় দাসী বান্দি। আমার যে ঘরো আছইন, সাহেব, সাহেবানি একজন। আর যে আমার ফুরি দুগু, ও সোনা মাই কয়। বেকামা, তিনোটা মানুষ বেকামা। যেমন এই তিনোকে কাম করায়, এমন আমার ফুরায়ও কাম করায়। এই ফুরি তো বিরক্ত অইবো বাসু। ই বেটি বিরক্ত অওয়ার কথা। কই বেটি বৌমা? ও বৌমা। জি আম্মা। কুনু সময় না খাওয়ার সময় তোমারে পাওয়া যায় না, তুমি জলদি আও। আইরাম। তুমি কিতা করবে? আব্বার লাগি মনে হয় চা লইয়া যাইতা। এমন চা খাওয়ানি খাওয়াইমু, উল্টা গাইল খাইবা। দেখছো? ইশারা দেও। ইগু কিতা বে? লবণ। ছি, ছি, ইগু দেওয়া যাইতো না, ইগু এত চা। ওগু, লবণ। দেখি, এক চামচ কি, আধ চামচ কি? ভালো হয়েছে, আমার বৌমা। ইয়াল্লা, লেট হয়ে যাবে, আব্বা, খুব সমস্যা হয়েছে। আমরা কিতা কাম ঠিক করছি নি? চা তো খাইবা আমরার আব্বায়, চা তো ভাবি খাইতো নায়। হায় রে, মোর অখনো ভুকা রইছস তুমি, নিমসি। চা তো আব্বা খাইতা না, আব্বা মুখ দেওয়ার লগেউ তো বুঝিলিবা লবণ ঠাস করি আব্বা ফালাইবা। কিন্তু গাইল খাইবো কে? ভাবি। নেও বা। চা এক ফুটার কথা কইয়া তোমার বিপদো পড়লাম। ই চার কথা না কইয়া আমি যদি বারইয়া যাইতাম গিয়া ভাই আটি আটি, চাইর খাই জাগা গেলে মনে চা এক ফুটা খাই যাই, ই চার দোকান। দিবার অইলে দিত না, দিবার অইলে না। ই যখন মহা মুশকিল। এই সংসারো কুনতা খাওয়া মানে, কুনতা করানি মানে, এক হুটর মাইশ দেওয়া মানে বিপদ। একদিন লইয়া টান পড়ে। কই বেটি, দিবার অইলে দিলাও চা এক ফুটা। ইয়া মা, মহা মুশকিলর মাঝে যেমন পড়লাম। আস্তা দিন লাগাই দিলে চা এক ফুটা দেওয়া। চার কথা কইছিলাম, খালি চাও দিলে। লগে যে বিস্কুট উস্কুট দেওয়া লাগে, ইতা তোমার খেয়াল নাই। জি, আচ্ছা, আমি আনবো। না, না, না। আনা লাগতো নায়। আনিলিছো, খাইলিমু নে। বুঝতাম পারলাম আস্তে আস্তে যে আমি মনে করি এই সংসারর মানুষ হিসাবও নাই না রাখি। কিতা গো? জিদ কইরা চা দিলায় না কিতা তুমি আমারে? কিতার লাগি? মজা অইছে না নি? মজা অইছে না? যে মজা অইছে। চা যদি তুমি দিতায় পারতায় না, আমারে না করি দিতায়। বুলে আমি চা দিতাম পারতাম নায় আপনারে। আপনি গিয়া দোকানো গিয়া খাইয়া আউক্কা। এই চা তুমি আমারে দেওয়ার দরকার আছে? এই চা না দিয়া তো তুমি আমারে বিষ খাওয়াইলে তো ভালা অইতো। ইটা চা নায় তো, ইটা বিষ অইয়া উঠছে। বিষর নামে পরিবর্তন অইয়া, পরিণতি অইয়া উঠছে। এন্ডিম, এন্ডিম ওলা। চার মধ্যে কিতা সমস্যা অইছে? আপনে আমারে কউক্কা, না কইলে আমি বুঝমু কিলাখান? আর কিতা বুঝতায় কও চাই? গরো মনো কয় লবণ এক জারাও রাখছো না। লবণর আস্তা বয়ম মনো কয় চার কাপর মাঝে ঢালি দিছো। লবণ? লবণ অইতে কিতার লাগি? আমি তো চিনি দিলাম। চিনি দিছো? জি অয়। আর আমি কইরাম লবণ। তে তো আমি বেইমান। আমি মিছা মাতলাম তুমার লগে। এরে কই গেলায়? কই গেলায় গো মহিলা? ভাই বাড়ি আছে দেখছা না? আইও। মহিলা। আব্বা। এই যেমন বেইমান অই গেছে। বেইমান অই গেছে এই সংসার। আমার মান সম্মান নাই। আমি বেইমান। এই সংসার আমার মান ইজ্জত নাই। আমি বেইমান অই গেছি। মাথা গরম কেনে আব্বা? কিতা অইছে? চার কিতা অইছে? চা মুখো দিয়া দেখো। মুখো দিয়া দেখো, চার মাঝে 1 কেজি লবণ। 1 কেজি লবণ চার মাঝে। কিতা অইছে আম্মা? বিষ বেটা, বিষ ঢালি দিছে। খাইয়া খা, খা। মুখো দিয়া দেখো। মুখো দেখো। আমি যদি এই সংসারর লাগি যদি বুঝা অইয়া থাকি, তুমরা আমারে কও আমি বুঝা। আমি চাটা কে বানাইছে? আর হে ভাই, তুমার গুণধর বউয়ে বানাইছইন। চা বানানির সময় ও আমি দেখছি তাইন গুদগুদি করা, ফুলাফুলি করা, রাগারাগি করা, মানে ঘরো আর কুনু মানুষ নাই, তাইন একলা একলা কেনে চা বানাইতা, একলা একলা কেনে সারা ঘরো কাম করতা। ও বুঝছি ইচ্ছা করি দিছো, নায় নি? আফা, তুমি তো কিতা মাতরায়? ও আম্মা, আমি যখন চা বানাই, তুমি তো আমারে ডাকছিলায়। আমার ডাকে কিতা লবণ পড়ি গেছিল নি উল্টিয়া? আস্তা বইয়া। তুমার দোষ আম্মা। না গো, আমি তা কইছি না। কিতা বুঝাইতে চাইরায়? ও পুত, আমার বদনাম অখন আর কিচ্ছু নাই। না আম্মা, আমি কইতাম চাইরাম, তুমি এই যে সময় আমারে ডাকছিলায়, ওই সময় তো আমি তুমার ঘরো আছলাম। এর ভিতরে নি কেউ দিলাইলা লবণ? এর ভিতরে কেউ দিলাইলো মানে? ইনো কিতা তুমার দুশমন কেউ আছে না কিতা? তুমি কিমান ভুলে চিনি কইয়া লবণও দিলাইছো? অইতো পারে, তুমি কিবা ভুলে না নি, চিনি কইয়া লবণ দিলাইছো। স্বীকার করি লিলে তো অইযায়, বুলে আব্বা ভুল অই গেছে। নত অইতো নায়, বেটি কুনু জিনিসও নত অইতো নায়। ই কইছে গিয়া জানো নি, এক টিপে এক সিধা থাকবো, কিন্তু মস্কিতো নায়, বাংতো নায়। আমি চিনি দিছি, লবণ দিছি না। চার মাঝে লবণটা দিলো কে? ই ঘরো কিতা তুমার হতিন আছে যে তুমি গেছো গি তুমার লগে দুশমনি মিটাইবার লাগি আইয়া চার মাঝে লবণ দিলাইছে? ভাবি, এখনো সময় আছে, স্বীকার করিলাও। ভুল করছো, ভুল স্বীকার করিলাও। হুনো, আমার আব্বা নরম মনর মানুষ, তুমি যদি ভুল স্বীকার করো, তুমার তাইন কিচ্ছু কইতা না, স্বীকার করো। ও, তাইন যদি স্বীকার না করইন, তে চা অখন তাইন খাবাই দেখউক্কা না কেনে, কিতা? গোপন খাবাইয়া চেক করতায়, খাবাইয়া চেক করা কই লাগতো। সব ভুল আমার, আমার ভুল অইছে, আমার ভুল অইছে চা চাওয়া। আর তুমার ভুল কিতা জানো নি মহিলা? তুমার ভুল অইছে ফুয়ারে বিয়া করাইছো অতদিন অই গেছে, ফুয়ার বউরে এখনো চা বানানি শিখাইতে পারলায় না। আব্বা। অখন মাইত্যা কিতা করতায় রে বাবা? আব্বা, রাগ করিও না আব্বা, চা আবার বানাইয়া দিবা নে। না, আর দেওয়া লাগতো নায়। আমি চা খাইমু নে, বারা গিয়া খাই। এই চার মাঝে লবণ যেউ দেয় না কেনে, তো এই ফ্যামিলির একজনে দিছে। অয়, অয়। এই ফ্যামিলির বাইরর মানুষ তো আমার ঘরো নাই। আমার কপাল, আমার কর্ম খারাপ, আমার ভাগ্য খারাপ। অখন মাইত্যা লাভ নাই, উপরে দি ছেপ ফালাইলে নিজর উপরে পড়ে। ঘরো যাও, ঘরো যাও। অগুনে। এক ফুটি চা বানাইয়া দিতায়, ভালা করি বানাইয়া দিতে পারো না। দুর্ভাগ্য আমার, আমার কপাল খারাপ, দুর্ভাগ্য আমার। কিতা গো? সকলরে কইলাম ঘরো যাইবার গি লাগি, সকল গেলাগি ঘরো। তুমি যাও না কেনে? বিশ্বাস করউক্কা, আমি চার মাঝে লবণ দিছি না। আচ্ছা, ঠিক আছে, দিছো না, মানছি। যাও গি এখন, ঘরো যাও। আচ্ছা, আপনে যেন বারইয়া যাইন না, আমি চার কাপ আনিয়া দিলাম। আর দেওয়া লাগতো নায়। না, আপনে বউক্কা, আমি আনলাম। ভাই, হায় রে ভাই, দেখ। কুনতা বুঝলাম না। আমার ইমনর বউ তো অত খারাপ মানুষ নায়। চার মাঝে লবণ দিল না। বেটিয়ে তো লবণ দেওয়ার কথা নায়। কে দিত? ঘটনা অইলো ডাইলো। আর ডাইলর ঘটনা গিয়া আমি তুকাইরাম মাংস বায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আব্বা ভালা আছইন নি? অয় রে বাবা, ভালা। আম্মা ভালা আছইন নি? ভালা আছি। আব্বা, আপনার শরীলর অবস্থা ভালা? ও বাবা, আমার শরীলর অবস্থা আগর থাকি ভালা। শরীলর অবস্থা আগর থাকি ভালা? তে আব্বা, আপনে কেনে আমরার বাড়িত যাইন না? তোমার দাদা বাড়িত নি? জি অয়। না রে বাবা, তোমার দাদা বাড়িত আমার মনে করো যাওয়া গেলে আমার একবারে ডর করে দেবো, আমি যাইতাম না মনে করো। না, আব্বা, কেউ কিছু কইছে না? না, আমার জানে টানে, আমার ফুড়িরে গিয়া দেখতাম। তো আমার মনে আগে দেয় না যাইতাম, যেন তোমার দাদা বাড়িত বাবা। কারণটা কিতা? মানে, কেউ কিচ্ছু কইয়া থাকলে আমারে কউক্কা, কেউ কিচ্ছু কইছে? ও বাবা, কেউ কিচ্ছু কইছে না রে বাবা। আমি তোমার দাদা বাড়িত গেলেও আমি অই যাই চুর, আমি গরিব অইয়া ট্যাক্সি দেব। আব্বা, আপনে যে কথা কইলা আব্বা, আমি ই কথা মাইনা নিলাম না। আপনে গরিব অইছইন দেখিয়া আমার ফ্যামিলির কেউ আপনারে অবহেলা করছে? তে আপনে কিতার লাগি চুর অইতা কউক্কা চাই? আপনারে কে কয় চুর? ও বাবা, ওই তো হদিন গেছলাম তোমার দাদা বাড়ি, যাওয়ার বাদে বইলাম, খাইলাম, আইতাম। অখন দেখা যায় কিতা দিয়ারি বেটির মোবাইল পাইরা না তুকাইয়া। অখন দেখা যায় রে পুত আমার পকেটো কেমনে আইলো আমি তো নিজেও কইতাম পারি না। আব্বা, ভুলে হয়তো আপনে মোবাইল মোবাইল আতাইছলা, হয়তো পকেটো গেছে কুনু লাখান। ইটা বাদ দেউক্কা আব্বা, আপনে যাইন যেন আমরার বাড়ি। আচ্ছা, মানলাম ইখান, ভুলে আমার পকেটো হামাই গেছে। এর আগে যেন আমি গেছলাম একদিন, তোমার হড়িয়ে বানাইয়া দিছলা আচার, আমার ফুড়িয়ে খাইতো। আমি তো গিয়া বইলাম, ভাত উত খাইলাম, খাইয়া আমার পাঞ্জাবিটা খুলিয়া থইয়া কত সময় ফুটলাম। অখন দেখা যায় আমার দিয়ারি বেটির সোনার চেইন নাই। আমি পাঞ্জাবি পিন্দিয়া বারো দিলাম, অখন দেখা যায় আমার পকেটো। অউ কেমনে আয় রে বাবা, অখান তো তুমি কও চাই। জি অয় আব্বা, ই বিষয়টা লইয়া আমিও খুব চিন্তিত। কিলা যে আপনার পকেটো জিনিসগুলা আয়, আমি তো কিচ্ছু বুঝতাম পারলাম না। কেমনে কিতা অয়, বুঝা বড় মুশকিল। অয় রে বাবা, অউ জিনিসটা তো আমিও বুঝি না। যে জিনিসটা তোমার ঘরো নাই অয়, আমার পকেটো থাকে। বড় দিয়ারি বেটি ইখান টের পাইন কিলা? আব্বা, অউ জিনিসটা তো আমিও বুঝি না। কিন্তু তাই খুব চালাক, আবার দুষ্টুও, বুঝছইন নি? তাই তে কইতে টেংরা বুঝি না। ও চিন্তা করলাম, আসলে জিনিসটা কিলা আপনার পকেটো আয়? ও, অখান তাইও জানে। অখান তো আমিও চিন্তা করলাম রে বাবা। আচ্ছা আব্বা, ইটা লইয়া আপনে চিন্তা করবা না। আপনে আমরার বাড়িত আইন। দোয়াই আল্লাহ রে বাবা। আমি গরিব মানুষ, আমারে ইখানো যাইবার কথা আর কইও না রে। বারকি বারকি তোমার বাড়িত যাইমু, আর আব্বা গেছে, ও বলবো, ইলা একটা কথা অইলো না। ও অন্য লোক তোমার ডর করে। আব্বা। যাই না। আব্বা, আপনে ইটা লইয়া চিন্তা করবা না, আপনে আমরার বাড়িত আইবা, বুঝছইন নি? না রে বাবা, দোয়াই আল্লাহ, তোমারে দিলাম, তুমি আমারে যাইবার কথা আর কইও না। আমি যাইতাম না, ওই তো তোমারে দেখি নিছি। আমার ফুড়ির ভালা মন্দ খবর জানছি, জানে টানে যাইতাম, যাইতাম পারতাম না রে বাবা। আমার ফুড়ির সঙ্গে আমার বাড়িতে থাকতে লাগবে রে বাবা। লক্ষ্মী বাবা, আমি লইয়া আইবে রে বাবা। আব্বা, কইলাম আপনে যাইন যেন, না। আব্বা, আমি না রে, কি কথা তুমি কইলে না। ওর কই দিতে বাবা? আব্বা, আমি বাজার দিয়ে। আচ্ছা, যাও, যাও রে। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কইও, কিতা করছি আমার ফুড়ির কথা? জি, আচ্ছা, আব্বা। আচ্ছা রে। ঠিক মতো কাম করছিস নি? ঠিক মতো পারফেক্ট কাম করছি। তোরে দিও বিশ্বাস নাই, আমরা জানি কিতা কাম করছিস। তো তুমি আমারে দিছো কিতা লাগি? বিশ্বাস নাই, ঠিক আছে না? আচ্ছা, তেল যে গ্লাসো ঢালছস, কোন তেল ঢালছস? বোতল থাকি ঢালছস না আম্মা যে মাছ ভাজিয়া থইয়া গেছলা তেল, ও তেল ঢালছস, কোনটা, হ্যাঁ? তুমি না কইলা আম্মা যে মাছ ভাজিয়া যে বাটিনো তেল থইছইন, ও তেল ঢালতাম, আমি তো অগুন ঢালিলাইছি। শাবাশ, খুব ভালা কাম করছস। এখন না ভাবিয়ে বুঝতা, ননদ কি জিনিস। আচ্ছা, আপা, তেল ঢাললাম আমি, তো ভাবিয়ে কিতা টের পাইতা? হায় রে মূর্খ, এখনো আবার সিধা রইছস নি। তুই যে তেল ঢালছস কেউ দেখছে নি? না। তো মাইনষে কিতা জানবা, আম্মা তারা কিতা জানবা, ভাবিরে ডাকছো। আমি অখন ভাবিরে ডাকি, অখন ভাবি একটু পানি লইয়া আইছইন আমার লাগি, আমার পানি তৃষ্ণা লাগছে, তাইন কিতা করবা? উড়া তারার মাইরে, তাইন অউ গ্লাসো আমার লাগি পানি লইয়া আইবা। বাদে কিতা অইবো? আমি চিল্লাচিল্লি করমু যে আমারে কিতা পানি দিছইন তাইন? আমারে তেল কয় মারি দিতা। ভাবি বকা খাইবা। ভাবি বকা খাইবা। অখন আইছে নি মাথাত বুদ্ধি? খালি রিল্যাক্সে বইতা, শান্তি। খালি দেখো আমার কিন্তু খালি ফাঁসি গেলা, কিন্তু তোমার কথা মতন আমি করছি। হায় রে, তুই তো নিজে ফাঁসাই গেছিস, চুপ থাকতে হচ্ছে না, রিল্যাক্সে। ভাবি, ও ভাবি, ভাবি কই গেলায় গো? কিতা অইছে? ইয়া আল্লাহ, ভাবি, তোমারে ডাকতে ডাকতে মিলে না। ভাবি, আমার যে পানির তৃষ্ণা লাগছে, এক গ্লাস পানি খাওয়াইবায় নি? এক গ্লাস পানির লাগি তোমরা দুই বোন অনো বওয়াত, আর আমারে ডাকরায় তোমরা। ইয়া আল্লাহ, ভাবির আতো পানি খাওয়ার যে কত মজা, ইখান যদি তুমি বুঝতায় গো ভাবি, ইখান আর কইলা না। ভাবি, দেও না একটু পানি। ইয়া মাবুদ, আমার আতো কত কাম পড়িয়া রইছে, তোমরা তো আমার কুনু কামে সাথও দেও না। উফতা এক গ্লাস পানির লাগি তোমরা আমারে ডাকরায়। ইয়া আল্লাহ, ভাবি, সামান্য এক গ্লাস পানি খুঁজছি তোমার গেছে, সোনা গয়না কুনতা খুঁজছি না। দিলে দেও, না না করি দেও, অত কথা হুনাইও না, ভালা লাগে না কথা হুনতে সবসময়। আচ্ছা, দিলাম। দেখছো নি আপা, এক গ্লাস পানির লাগি কত চুপ করছে না, কতটা কথা হুনাই গেছে না, মানে চুপ, কুল, কুল, দেখ, চুপ কই যায় পরে। ভাবি গো, জলদি আও। ভাবি, পানিত কিতা মাছর গন্ধ করে, তেল তেল লাগে। ইয়ালা তেল কেনে পানিত, ভাবি? তেল? তেল কই থাকি আইতো? আমি তো তাড়াহুড়া করি পানি লই আইলাম। কিতা? তাড়াহুড়া করি আনছো? তাড়াহুড়া করি আনছো না জিদ করি আনছো? আমি এক গ্লাস পানি আনার কথা কইছিলাম করি না নি? পানি আনার কথা কইছি, তুমি পানি না দিতে তেল মিশাই দিছো, আমি খাইয়া মরি যিতাম। ওই, মরি যিতাম আমি। বিশ্বাস করো বড় আপা, আমি ইচ্ছা করি কিচ্ছু করছি না, আমি জানিও না ইনো তেল জন্য আছে। নাটক কম করো, তুমি যেবলা পানি আনতে পারতায় না, আমারে বিষ খাওয়াইতে চাইলা, তুমি আমারে আগে কইলে না, আমি কোনটা পানি আনিলাম, মানে পানি আনিলাম। আম্মা, ও আম্মা, আব্বা, জলদি আইয়া দেখো তোমার ফুয়া বউ কিতা করছে, আমারে মারিয়া দিছে তেল খাওয়াইয়া। ইন্না লিল্লাহ। ছি, ছি, এখন তো আমি যাই যাবো আমার লগে। তোমার আমার কত জিদ কিতা লাগে, কত হিংসা কিতা লাগে আমার লগে? তোমার বারা ভাত আমি খাইলাম। তুমি উল্টা আমরার ঘরো খাইলা, তুমি আমার লগে কেনে হিংসা করো? কেনে? আম্মা কই গো? বিশ্বাস করো বড় আপা, আমি ইচ্ছা করি কিচ্ছু করছি না। ইচ্ছা করি করছো না, তুমি কিতা করছো? অনিচ্ছা কিতা করছো? আমি উল্টিটা খাইয়া কিতা, কিতা, তোমার কাছে লেগে কিতা লাগে? আস্তা ঘর মাথা জমিছো। কিতা, আবার তোর উল্টি না? আমার আত্মা ধরে খাসি উঠে গেছে, বুঝছো নি আম্মা? তাইরে কইছিলাম, তাইরে কথা এগুলো ভালা লাগে না, বাদে আমি ভাবিরে ডাকি কইছি, "ভাবি, এক গ্লাস পানি আনো।" তাইরে কেনে কইছে, ও চিন্তা তাই আম্মা, পানির লগে তেল মিশাই, আর কিতা মিশাইয়া দিলে, আমি খাইয়া মরি যাইতাম আম্মা, ও দেখো আমার অবস্থা। ওই, ওই, পানি তো দেখো দুই কালার। পানি দুই কালার কিতা কও? পানির উপরে তেলও দেখো। তেল? কিতা গো? ইটা কিতা পোড়া তেল নি? না কোনটা মিক্স আছে তেলর মাঝে? ইয়া আল্লাহ, জি না, জি না, আমি পোড়া তেল কই পাইতাম? আর কিতার লাগি বা আমি পানির মধ্যে পোড়া তেল মিশাইতাম? কিতার লাগি মিশাইতাম? কিতার লাগি যদি মিশাইতাম, তে এই পানির মাঝে তেল মিশলো কেমনে? আর কিলা মিশলো, কোন উদ্দেশ্য মিশাইছো? জি না, কোনো উদ্দেশ্য আমার নাই। কোনো উদ্দেশ্য নাই? কোনো উদ্দেশ্য যদি নাই, কোনো উদ্দেশ্য যদি তোমার নাই, তে পানির মাঝে তেল আইলো কিলা? কিলা আইলো? আমি কাজ করাত আছলাম, আর বড় আপা আমারে ডাকছইন পানির লাগি। আমি যাইতে না যাইতে তাইন বিন খাই দিছইন। ও তাড়াহুড়া করি আনাত গিয়া আমি জানি না পানির মধ্যে আসলে কিতা মিক্স অইছে। তাড়াহুড়ার মাঝে আমার বিষ দিলাইতে আছলা কিন্তু। ওগুলা পর্যবেক্ষণ করিয়া দেখো না কিতা। এরে, তেলর মাঝে নানি মাছ বিরানোর গন্ধ করে। মাছ বিরানোর গন্ধ করে? ও। আর কোনটা মিশাইলো না কিতা বেটি? হ্যাঁ? এই তেলর মাঝে কোনটা মিক্স করা আছে না? রাখো, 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 আমার মনে অইছে। কিতা? মাছ বিরান করিয়া তো আমি তেল বাটির মাঝে চুলার কান্দাত থুই আইছিলাম। ই তেল ইনো আইলো কিলা? তো বেটি মিশাইছে। বিশ্বাস করো আম্মা, আমি ইচ্ছা করি কিচ্ছু করছি না। আমি তাড়াহুড়া করি আনাত গিয়া ইয়ে থেকে মনে তেল। কিতা তাড়াহুড়া করিয়া? আমি মাছ বিরানোর তেল বাটির মাঝে থুইছি, চুলার ফাও। ইগু পানির গ্লাসো আইলো কিলা, অখন আমারে আগে কও। জলদি কও। আমি কিচ্ছু জানি না, বিশ্বাস করুন আপনি। আইজ কিচ্ছু আমি বুঝতাম না। ও তেল পানি থাকি আগলাইয়া আমার দিতে অইবো। আর হক্ত মাছ বিরান ও তেল দি করা লাগবো আমার। ইটা কিতা? ই পানি তনে তেল আতরাইয়া দিল কিলা? এটা ভুল করিছে, বাদ দাও। কিলা দিব না দিব, ইখান বেটিয়ে কইতে পারবো। তুমি কইবা কিলা? ইগু যদি ঠিক করি না দেয়, তেল আলাদা করিয়া, তে বেটির আজকে খানি বন্ধ। আম্মা, আব্বা সব সময় খালি তান ফুয়ার উপর ফার্স্ট টার্ন। ই কিতা আব্বা, দুষ করলে খালি মাফ করে দাও। এই যে আমার ফুড়ি মারলি তো আছি, বেটি কিতা খাওয়াইয়া? আমার ফুড়ি মারলি তো আছি, তুমি কিতা মনে করছো? অত লে দিও না, ফুয়ার বউরে না করলাম। একটা বাদে একটা অন্যায়, একটা বাদে একটা দুষ, অত অন্যায় আমি সব করুন কিলা করি? দুই গালা, দুই গালা, নাই নি? আচ্ছা, ও যে একটা অর্ডার করলায় তুমি, যে তেল তনে পানি আলাদা করিয়া দিবার লাগি। অখন তেল তনে পানি যদি আলাদা করিয়া দিতো না পারে, তে কিতা আজীবনর লাগি খানি বন্ধ নি? অয়, খাওয়ার আকল আছে নি বেটির মাঝে, যে বেটি খাইতো, আজীবনর লাগি খানি বন্ধ। ইটা আমার অর্ডার। আম্মা, যদি আমি তেল আর পানি আলাদা করতাম পারি, তে আপনারার কিতা খানি বন্ধ নি? কিতা? কিতা কইলো? তেল আর পানি বেটি আলাদা করতে পারবো, আমরার খানি বন্ধ নি, অখান করে তে। তে মানো না কেনে? মানো, তেল আর পানি তো জীবনেও আলাদা করতে পারতো না। মান না, বন্ধ। দেখরায় নি আম্মা, ভাবির কত বড় সাহস, তাইন তুমার লগে চ্যালেঞ্জ করছইন। তে চ্যালেঞ্জ করতাম না নি? তুমরা 19 তনে 20 অই গেলে আমারে ছাড় দেও না, তে আমি ছাড় দিমু কিলাখান? আচ্ছা, আচ্ছা, ঠিক আছে, তুমি ছাড় দেওয়া লাগতো না, যাও। কেউর লগে যদি বুদ্ধি পরামর্শ করা লাগে, করো, করিয়াও তেল আর পানি আলাদা করে। তবে আবার আমরার সামনে করতে অইবো কেন? অয়, গ্লাস আমরা গ্লাস হলো না। যাও, বুদ্ধি লইয়াও, কাগজ লইতাম, যাও। যাও। আচ্ছা, ঠিক আছে। আমরা বইলাম, দেখাম। আস্তে আস্তে বেটির সাহস বাড়ে যায়। ও মা, তুমার লগে তর্ক করলো, তুমি কি কিছু কইলা না গো? ও মাই গো মাই, তর্ক করো, তর্ক করিয়া কুনু লাভ আছে? তেল আর পানি তো এখন আলাদা করিয়া তো দেখাই দিব না। আমি জানি, বেটি ই কাম জীবনেও পারতো না, যত তাপানি দেউক না কেন। কিন্তু সুফা আছে তো, যে সুফা। সুফা, সুফা ছুটাইমু, একদিন বাদে, দেখবায় নে। আব্বা? আমার তো হিসাবে লয় না। বেটি তো কাম করে যেনে, পায় পরিষ্কার কাম করে। জাবরা লাগাই কাম করে না। এই তেল আর পানি যেখানো মিক্স অইলো, আমার একটা সন্দেহ সন্দেহ করে। কিতা? তুমরা কেউ কথা করছো না। আব্বা, কইতাম নি হাছা কথা, কিছু কইবা না, গেলিবায় নি তুমি? না, না, গেলিতাম না, কও। চুপ। আব্বা, পানির লগে তেল মিশাইছে, তা জানো নি? আমি না। আচ্ছা, আচ্ছা। আস্তে। বেটির উপরে তো দোষ চাপানি লাগে। দোষ তো চাপাইতাম, এর লাগি আমি জানলাম। অরিজিনাল দোষী কে না জানলে, তুমি দেখো যদি কুনু মায়া মামলা লইয়া কোর্টো যাও, উকিলরে সদা কইয়া কইয়া কওয়া লাগে। তুমি মার্ডার করছো কিনা উকিলরে কইতে। তখন উকিলে তুমারে কিলা বাঁচাইবো কে জানে। বুঝছো? আচ্ছা, যাই হোক, কিন্তু আমি কাবার করতাম, দেখি বাঁচাইবো নি। আচ্ছা, বেটির উপরে দোষ চাপাই না। আজকে বুদ্ধি আছে, আজকে বুঝলাম। আমি তো কই অতদিন তুমি বৌমার খালি ফার্স্ট আনো, ফার্স্ট আনো। আমরারে তো খালি দোষ, আজকে দেখি তুমিও আমরার পক্ষে লইলায়। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম আসসালাম। কিতা খবর স্যার, ভালা আছইন নি? আছি গো, খুব ভালা। কই গেছলা স্যার? ও বাবা, গেছলাম আমার ফুড়ির বাড়ি। চাচা, ফুড়ির বাড়ি গেছলায়? কুন ফুড়ির বাড়ি গেছলায়? ও বাবা, আমার ও লিমার বাড়িত গেছলাম। ও আচ্ছা, বুঝছি। তাইন তো সুখী আছইন। ও, বিয়া তো অইছে ভালা জাগাত। আমার ফুড়িরে যেখানো বিয়া দিছি, আমার ফুড়ি সুখে আছে, শান্তি আছে। তারা তো পয়সাআলা মানুষ বা। অয়, অয়, ঠিক আছে। তে ও চাচা, বেজার যদি অও না, তে একটা কথা জিকা করাই। কিতা রে বাবা? ফুড়ির বাড়িত থাকি আইলায়, খুশি থাকতায়, মন ফ্রেশ থাকতো। তে তুমার মুখ বেজার কিতার লাগি? না বেটা, কই মুখ বেজার? আমার মুখ বেজার নায় তো। চাচা, মুখ দি কইরায় ঠিক আছে, কিন্তু তুমি অন্তর থাকি তো কইরায় না। কিন্তু আমার গেছে লাগের চাচা, তুমি গরিব দেখিয়া তারা মনে অয় তুমারে অপমান করিয়া দিছে না কিতা? না বেটা, অসম্মান করতো কেনে? আমি ইনো মাঝে গেলে আমারে কুনানো বুয়াইতো, কুনানো খাবাইতো, যে একটা সমাদর সম্মান করে রে বাবা, তুমি কিতা কইতায়? বুঝরাম চাচা, কিতা সমাদর করে, কিতা সম্মান করে আমি বুঝরাম। কেনে বেটা? হ্যাঁ? না, বুঝা যার, তুমার মুখ দেখিয়া কি বুঝা যার। ও বাবা, তুমি কই যিতায়? না, আমি এমনে একটু ফুবর গাঁও। আচ্ছা, তে তুমি যাইতায় পারো রে, তুমার চাচা যাই। আচ্ছা, তে কই যিতায় যাও। ও চাচা, আচ্ছা যাও। ও চাচা, হ্যাঁ? একটা কথা জিকাইতাম মনো নাই তুমারে। আবার যাও, করো, কিতা? লিমায় কিতা করে? ও, লিমা, লিমা আমার খুব ভালা আছে। ভালা আছে। ও, সমস্যা নাই। বুঝছি। ও, কইলা কি, ও যে তাইর ননদ। ও কিন্তু মানে একটু চাতায় আর কি আমার প্রতি। বুঝছি। ডাকরও একটা কথা আছে, চাচা। ননদিনী কাল নাগিনী। বুঝছো নি? আচ্ছা, যাই হোক, চাচা, টেনশন কইরো না। আচ্ছা রে পুত, আমার ফুড়ি কিতার লাগি দোয়া করবো, ঠিক আছে? আচ্ছা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। এ, হুনরানি? কিতা? বুঝলাম না। আইছো, আইয়া কই ফ্রেশ উশ অইবায়, জুতা লইয়া দেখি তুমি ঘুমো। না, একটু টায়ার্ড লাগে। কিতা করবা? এরে, কিতা করতাম? কাম কাজ করতে করতে আমার তো মাথা ঠিক নাই, জানো নি? আমি বহুত বড় একটা বেড়া লাগাই দিছি। তোমার কোন কামো বেড়া লাগে না তে? তোমার সকল কামো তো একটা না একটা বেড়া থাকে। অখন কিতা বেড়া লাগাইছো কও? বড় আফা এক গ্লাস পানি খুঁজছইন, তাড়াহুড়া করি দেওয়াত গিয়া নানি, আমি খেয়াল করছি না আসলে যে গ্লাসের ভিতরে কিচ্ছু আছিল কিনা। তাড়াহুড়া করি দেওয়াত গিয়া দেখি তাইন পানির মধ্যে তেল। পানির মধ্যে তেল? অয়। তে তুমি একজন মানুষরে পানি দিরায়, তুমি দেখিয়া দিরায় গ্লাসর ভিতরে কিতা আছে না আছে। গ্লাসর ভিতরে তেল আছে, তেল আইলো কই থাকি? তেল তো কই তনে আইলো আমি জানি না, মনে হয় কেউ আগে তনে ঢালিয়া রাখছইন তেল। অখন তোমারে যে কিতা কইতাম, তুমি চেক করিয়া পানি ঢালতায় না। অখন যদি তেল না অই অন্য কিছু অইতো, তো কিতা অইলো নে? ও বাবা, আমি দেখার সময়টা কই পাইলাম? এর ভিতরে তারা চিল্লাচিল্লি শুরু করি দিছইন, বিন বুঝি খাই দিছইন। এর লাগি তো আমি তাড়াহুড়া করি নিয়া দিছি। তো অখন কিতা অইছে? তেল পানি এখান অই গেছে, ফালাই দেও, ফালাইয়া ভালা এক গ্লাস ধইয়া পানি দিলাও। ফালাইলাম কিলা? এর মধ্যে আব্বা আর আম্মা আইছইন। আইয়া আম্মায় কিতা কইন জানো নি? তেল আর পানি আমি আলাদা করিয়া দিতাম। তেল আর পানি আলাদা করিয়া দিতায়? অয়। আব্বা আর আম্মায় অউ কথা কইরা নি? আব্বা আম্মা কইছইন, যদি আমি তেল আর পানি আলাদা করতাম না পারি, তে আমার খানি বন্ধ। অউ কথা কইছইন নি? আর আলাদা করতে পারলে? আলাদা করতে পারলে তারার খানি বন্ধ। এখন আমি তো কাম অনো ঘটাই দিছি, কইছে আমি তেল আর পানি আলাদা করতাম, কিন্তু আমি কিলাখান আলাদা করতাম? আমার তো মাথায় কোনো কাম করে না। যেছা তারা নি মাতার আগে না বুঝিয়া উত্তর দেও। অখন তেল পানি আলাদা করতে পারবায় নি? এর লাগি তো তোমার দ্বারা আইলাম। এর লাগি তো আমার দ্বারা আইছো। এরকম। বুঝছো নি আমি কিতা কইছি? অয়। পানিতে আছে নি? অয়, সবটা পাক্কুটাতে আছে। সবটা পাক্কুটাতে আছে নি? অয়। যাও, চলো। আলাদা অইবো নি? আলাদা অওয়া সম্ভব আছে নি? কে জিতবো? বৌমা না আমি জিতবো? কে জিতবো? কিতা তে? বেটিরে সময় দিলাম, বুঝলে, বেটি বেটি বাপর বাড়ি যাইতো নি। আর বাপর বাড়ি যদি গেল, তোমার ফুড়ি দিও লইয়া গেল কেনে? আরে, ফুড়িন গেছে বেটিরে ফলো করাত। বেটি কার লগে ফোনে মাতে, কিতা পরামর্শ লয়, তা হুনতো না নি? বেটি বাপর বাড়ি গেছে কি? ওরে না, রুমো গেছে। ও আচ্ছা, আচ্ছা। ইমন ঘরো? অয়, অয়। হে তো ঘরো। ঘুমো আছিল। অত ঘুম ঘুমায় কেমনে আমি চিন্তা করি পারি না। বাড়িত অত ঘটনা অইয়া যায়। আইয়া তো একটা মুখও দিতে পারে না। একটা মুখও তো দিল। মুখর দিকে তাও তো। তুমি দেখছো না নি? তোমার ফুয়া সব সময় বউর টান টানে। এর লাগি তো আমার ফুড়ি দুইগু গেছে। ফুয়াইনে কোনো পরামর্শ দিলে এখন হুনতো করিয়া। আরে রে বাবা, পরামর্শ দিয়াও কিতা অইব, না দিয়াও কিতা অইব। আমরা কইছি খানি বন্ধ করি। এর লাগি আমরা খানি বন্ধ করি। যদি পারে না, যদি পারে না বেটিয়ে তেল তনে পানি আলাদা করে, যাইয়া কইলি তো, শিকার আইতো বলে আমি পারলাম না। বুঝলাম না কিছু। বউর লাইনে যাইয়া কি না কিতা? হ্যাঁ? বাবা, এখন মাত মাতো না তে কিতা? তোমার এখন মাত উনি বিচার করো। আমি কইছি খানি দিতাম নায়, খানি দিতাম নায়। আমার কথাউ চলবো, এক কথায় এক দাবি। আচ্ছা, যদি বাই চান্স কোনো কারণবশত তেল আর পানি আলাদা করিলায়, তখন কিতা অইব? তুমি যে অত হাত লাইনে যাই না। ই বাড়িটা আমার, এটা মনে রাখতে অইব তোমার। ভাইসাবর লগে বইয়া সল্লা পরামর্শ কররা। কিতা কররা, কিতা কররা? আল্লাহ বা বুদ্ধি লইরা জামাইর গেছ থাকি। ও আচ্ছা। কইছিলাম না। ই পরামর্শ করুক আর না বুদ্ধি লউক, ইটা আমরা বুঝা গেছে। এখন বেটি কিতা আইরা কিতা কিতা? আল্লাহ বা আইরা তো, তো বেহুশ অই গেছে কিতা। আউক্কা না বুদ্ধি লইয়া, কোনো লাভ অইতো না তো বুদ্ধি লইয়া, কেন কোনো সময় আলাদা করতে পারবা না। তুমি বুঝাইও না, হেসে লাগালি আলাদা করি দিবা। ও তো ওরা বেশি বুঝছে না, তুমি আত্ম লইয়া। আসলে আত্ম লইয়া। হেসে খালি আব্বা, আব্বা। আম্মার ভাই কিতা লাগিছে আলাদা? হ্যাঁ? ও, তুমি তেল আর পানি এখানে উঠছে, ফালাই দিলে। তোমরা বলে কইছো তেল আর পানি আলাদা না করতে পারলে তাইন খাইতা নায়। আর আলাদা করলে তোমরা খাইতা নায়, এটা কিতা? আর তোমার বউয়ে যেন পানির লগে তেল আর কিতা মিক্স করি আমারে খাওয়াইয়া মারিতে আসলে, এটা আর কিতা? এটা থেকে বুদ্ধা মারতো না, ইয়া বউর ফাঁস। তেল আর পানি খাইয়া তুই মরি দিবি। তুই তো বিষ খাইলে মরতে নাই। আব্বা, আসলে তোমার ফুয়া কিতা মাতরা? আচ্ছা, অইছে। অইছে গো মাই, তোর মুখ কাটা বন্ধ কর। তুই কেন মাঝে দি মাতস কিতা? ওটাই। তুমি কেন মাতাত যাই না রে? ইখানো একটা চ্যালেঞ্জ ধরা অইছে, একটা বেট ধরা অইছে, বুঝছো? আমরা এই চ্যালেঞ্জটা করতে দাও, ঠিক আছে না? কিতা? পারবায় নি তুমি? চিন্তা করে না, ও দেখো। তুমি এই কথা দেখো না, বেটি তো কাঞ্চি উঞ্চি কিতা দিলাইছে। আল্লাহ, ও তুমারেও কিতা কইতাম। খাঞ্চি দি কিতা পানি দিয়া তেলে আলাদা করা যায়? পানি চেত মারলে তো সোনানি আটুত পড়ি যায়। ওই ও। খাঞ্চি দি গা মারলে বা কাটা মারলে উপরে পড়ি যায়। হায় রে, আল্লাহর দুনিয়াত মানুষ নিও তো বিয়াক্কল অয়, হি? তেল আর পানি বুলি তাইন খাঞ্চি দি কাটিয়া আলাদা করিলিবা। অইছে, আর কটকটিলা হি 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 করিস না। আমার তো কুন্তা তোমার ভালা লাগে না, খালি জ্বলে, ও যা। ও তো সুফা কেন তো? তোমার কুন্তা কম আছে? ওই, তুমি কিতা করতায়? পারবায় নি করতায়? ওই, পারবো। গ্লাসটা বের করো। আচ্ছা, পানি কোন ডালে আছে? ওগু ডালতাম। ওই। কিতা দেখো, আল্লাহ জানে। ভালা করি দেখ, পানি পানি। আম্মা, ও নেউক্কা, আপনার তেল আর ও পানি। তেলো দেখি এক ফুটো পানি দিস না। ইয়া, তোমার মাথাত দেখি যে বুদ্ধি। নেও। কইছলাম নু একবার যে তেল আর পানি এখানো মিক্স অই গেছে, বাদ দিলা, ফালাই দেই। কুনু চ্যালেঞ্জ ম্যালেঞ্জর দরকার নাই। আমার কথা মানলায় না। এখন সামাল দেও। কিতা সামাল দিতাম? বেটিয়ে কইলেউ অইবো না কিতা? ওই, ওই, জীবনে যেতা না অতা। জীবনে হুনছো নি বা তেল থাকি পানি আলাদা অই যাইতে? আমরা ভালা করি দেখতে অইবো, আমরা কি দেখি ভালা করি। দেখিয়া দেখরে না, লটিয়া দেখরে না, বালাইয়া কান পাতিয়া দেখ। খাইয়া দেখ, ধরো আম্মা দেখো, বালাইয়া দেখো। ইগু তেল, ইগু তেল পানি। এক ফুটা পানি নাই। পানি এক ফুটা তেল নাই। আম্মা, আপনারার কথায় আমি পানি আর তেল আলাদা করিয়া দিছি। অখন আপনারা আপনারার কথা রাখউক্কা। আজকে তো আপনারা খালি বলবেন। এরে, পেটো যে ভুক লাগছে, আমি নুডলস রানছি, তুমি খাইতায় নি? খাইমু না রে, নুডলস তো আমার খুব প্রিয়। আচ্ছা, আমি লইয়া আইলাম। আচ্ছা, লইয়া আইও। ও আম্মা, ও আব্বা, দেখলায় নি বা, তুমার ফুয়ার ইনসাফটা দেখলায় নি? তাইন তানর বউরে কইরা, তাইন নুডলস বালা পাইন, তানর নুডলস প্রিয়, তানরে অনো আনিয়া দিতা, তাইন খাইতা। অথচ তুমি আম্মা অনো বনো, আমি আমরা দুই বইন অনো বনো, একটা বার জিজ্ঞেস নি আমরা খাইতাম কিনা না? ছি, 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 তুমার বিবেক। তুমরা কিলা খাইবা? তুমরা বাজি ধরছো আমার বউর লগে। কইছো তেল আর পানি যদি আলাদা আমার বউয়ে করতো পারে, তো তুমরা কিছু খাইতায় না। আর যদি করতো না পারতো, তাইলে কিতা করলায়? তুমরা আমার বউরে ছাড় দিলায় নি? তাইলে তুমরা খাইবায় কিলা করছে? অইছে গো মা, মুখখান বন্ধ করো। তুমি তো ইতা মাতিও না। সব কন্ট্রোলর বডি অইলায় গি তুমি তাই। দেখো চাই, আমার একটু চিন্তা ভাবনা করবার দেও। তেল আর পানি আলাদা করার মতো বৌমার বুদ্ধি থাকার কথা নায়। ইতা সব তুমার ফুয়ায় দিছে, ঘরর শত্রু বিভীষণ। তে বুদ্ধি দিমু না নি গো মাই, এই ডাকর একটা কথা আছে নাকি, ননি দিনি কানা দিনি। তাই কিতা করে? তাই মনে করে আমি মাতি না দেখি, আমি মনে কিচ্ছু দেখি না, আমি কিচ্ছু বুঝি না। আমার বউয়ে ঘর ঝাড়ু দিয়া গেলে তাই করে দিয়ে ময়লা। উঠান ঝাড়ু দিলে তাই করে দিকে ময়লা। আমার বউয়ে যদি তরকারি রাঁধে, তাই মরিচ কতখানি দিলাইব, ইগে লবণ কতখানি দিলাইব। আমার যে বউ, আমার বউর আমরার বাড়ি আওয়া ছাড়ছইন কিতা জানি। আমার বউরে তাই চুর বানাইল। আমার বউর পকেটো তাই একবার মোবাইল হারাইয়া দিলাইব, একবার চেইন হারাইয়া দিলাইব। আমার বউর পকেটো তো মোবাইল আছে, আস্তা বাড়ির জানে, তাই জানে। তাই মোবাইল দিয়া আমার বউর পকেটো হাত মারে। ইয়ে, ইতা কিতা? এর লাগি বিয়াই সাব আইন না নি? আমিও তো কইরে বিয়াই সাব আইন না কেনে, মনে কয় চুরিত ধরা খাইছইন, এর লাগি সব ভাইয়া এটা। আচ্ছা, অততা যে আমার ফ্যামিলিত ঘটে, তুমার ফুরিন্তে যে অততা করে, তুমি কইতায় পারো না। কে জানে গো সোনা, আমার ইতা হুনাইও নাইও না। আমার বেটির মাথা ঠিক নাই, আমার মাথায় কাম করে না, প্রেশার বাড়ি যায় গি, আমি 2 দিন 3 দিন বিছনাত পড়ি থাকি। কিগিয়ে কুনবায় কিতা করে না করে, ওটা খিয়ালো না কিতা আমি? যাও গো মহিলা, সেবর জবাব দিলায়। তে সেবর জবাব দিবা জানি আব্বা। আম্মায় তো সকলতা জানে। আম্মায় দেখিয়াও নানি কিচ্ছু মাতইন না। আম্মায় যদি ঠিক মতো শাসন করতা, তে তারা ইতা কিচ্ছু করতে পারলো না, কিচ্ছু করতে পারলো না। আম্মায় দেখিয়া কিচ্ছু মাতইন না। আমি তো চিন্তা করাম আব্বা, তারার তো বিয়া শাদী অইবো না। তারা যখন জামাই বাড়িত যাইবো, যাওয়ার বাদে অলাখান যদি কুনু ননদ যদি পায়, তখন তারা কিতা করবো? তখন তো তারা মজা বুঝবো। না, না, মজা তো বুঝবা, মজা তো বুঝবা রে বাবা। তখন কিতা কইবা জানতায়? তখন কইবা ননদিনী কাল নাগিনী। এরে হুনো বেটা, যে যেতা করে না, তার লাগি তা। বুঝছো? সব নষ্টর মূল বুঝি তোমার মা। এ আফা, সস দোয়া বে। তোমার কাছে আগে যদি দেখতাম নুডলস রেডি করা রান্দা, সসর বদলে লবণ, মরিচ দিয়ে দিতাম। এরে, তোমার ফুয়ায় আর ফুয়ার বউয়ে কিতা আমরার সামনে দেখাই দেখাই খাইতো না? তে কিতা করতো? তে কিতা করতো? তোমার ফুরিন্তরে কও। ফুরিন্তরে কও আরো বেশ করি বেটিরে সাতাইতো, বেটিরে জ্বালাইতো। ভাইর বউর লগে আরো বেশি লাগালাগি করতো। খাইতে নি? ভাইসাব, আমি এটা খাইতাম না, দাও না। আমার টমেটো সস দিয়ে একটু এক চামচ দিলাম, আর দাও, একটু বুঝিস? ভাইসাব, আমি সবাই ছোট না, আমি তোমার কত আদরের বোন, আমার একটু দাও না। তুমি দিতাম নি, আ করো। আমি আ, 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 আ। এরে, এরে দিবা না, এটা তো খালি বন্ধ। আম্মা খাইতে নি? আম্মা না আজ কারি গেছো, তুই কিতার লাগি তাই খাইতা? না, খাইতাম না। তোমরা হেজার দিলাম। ভাইসাব, এক চামচ দাও না আমারে। এটা আমার ভাবির লগে রাখতে না? আর ভাবির লগে লাগবে? ভাইসাব, হানো ধরছি, তওবা করছি। আর জীবনও ভাবির লগে লাগতাম না। এক চামচ দিলে আর আমার কিতা করে ভিতরে না খাইলে? যে কিতা আছে ভাইসাব? না, না, লাগো না কেন? লাগো, বেশ করি লাগো। লাগিয়া ওখান বুঝাও যে ননদিনী কাল নাগিনী, বুঝছো? বলাইয়া লাগ। কিতা লাগিও যে শেষ টাইমে আমি তোমরার লগাইয়া ধরছি। ধরিয়া আমি নুডলস করে বঞ্চিত হইলাম। আমি অবশ্য নুডলস মুডলস ইতা পছন্দ করি না। এর মাঝে নিজেকে যে একটা শরম শরম করে, বঞ্চিত হইলাম। ভাইসাব।